매몇매 신규 코너로 고품격 토크 컨텐츠를 준비를 했는데요. 뭐야? 고품격 똥꼬 컨텐츠? 에이. 컨텐츠인데 제가 주제를 드리면 그 주제에 대해서 자유롭게 토크해 주시면 됩니다. 주제 재미없으면 바로 갈아치우겠습니다. 첫 번째 주제는 나만의 연애 프로그램 기획하기인데요. 아, 연애 프로그램. 네, 사실 요즘 환승연애나 솔로지옥 같은 뭔가 좀 내노라 하는 그런 연애 프로그램들이 많아졌잖아요. 근데 약간 그런 시장 속에서도 살아남을 수 있는 본인만의 연애 프로그램을 기획해 주시면 되는데 내용 먼저 말씀해 주시고 이제 프로그램의 핵심이 되는 제목을 그 뒤에 말씀해 주시고 제목까지 말을 해야 되는구나. 아, 일단 야, 아이디어가 생각나면 먼저 일단 다 같이 5분 짤게요. 일단 저는 제가 먼저 말씀을 드리자면 사실 혼혈이 똑똑하다, 뭐 우성이 나온다, 뭐 유전자적으로 저는 그렇게 들었어요. 그래서 유전자가 더 진화할 수 있는 구조를 가졌다 해서 저는 그 흑인들과 백인들을 한데 모아서 흑백연애사라고 해서 흑백연애사. 좋네요. 좋네요. 해보면 어떠나. 뭐 야동 만들어 보고 싶은 거예요? 뭐가 하고 싶은 거예요? 아니 말이 좋아서 씨발 옛날에 우장춘 박사님처럼 하고 싶은 거예요? 시 없는 수박 우선 만들어 열사고 막 보려고. 이렇게 모아가지고 그냥 그렇게 풍경을 개량하고 싶은 거예요? 그럼 청국전에서 리얼로 이렇게 어떤 사랑이 이루어지는 건가요? 아니 그건 이제 안에 내 세부 내용은 이제 제가 아이디어를 던졌으니까 같이 짜봐야죠. 무슨 안대를 쓰고 이렇게 블라인드 테스트를 해본다든지. 우리가 오늘 해봤을 때 저는 사람이 왜 서구권에서 인사를 입술에 가까운 쪽으로 하는지 오늘 알았어요, 솔직히. 왜요? 나는 오늘 인사를 많이 나눴구나. 오늘 여행 와서 사실 진짜 친해진 동생들 하면 저는 현석이 영우예요. 말을 안 해도 지금 무슨 생각하는지 알아요. 맞아요. 보는 눈빛이 좀 달라지는 게 있는 것 같아. 네, 그래서 조금 뭐 서로 흑백연애사 중에서는 이제 이렇게 눈을 가리고 기다리면 이제 와서 네 그건 2라운드에서 그렇게 진행하는 거예요. 좋은데? 오늘 범이 형이 컨텐츠로 인해서 다른 쪽 눈이 띄어진 것 같은데. 가스가 아니라 키스요? 아따 이거 퀴스인디? 재밌네요. 흑인과 백인의 흑백연애사. 흑백연애사. 저는 일단 개인적으로 사형수들을 모아서 어차피 사형 선고를 받으신 분들이에요. 그래서 진짜 그 어떤 섬을 가다 놓고 본인들이 뭐 그러니까 어차피 죽어야 될 운명이니까 그런 분들도 사랑을 하고 싶을 수 있잖아요, 그죠? 오히려 좀 후회 없는 사랑을 할 수도 있을 것 같아요. 사랑하면서 거기서 치정까지 치닫으면 본인들끼리 어떻게 알아서. 죽이고 살리고 해가지고 뭔가 정리가 될 수 있는 그래서 솔로 지옥 말고 진짜 지옥. 그냥 지옥. 진짜 지옥. 실제로 일본 영화 배틀로얄에서 좀 착각하시고 거기서 또 무라카이를 오락가이 좀 거죠. 하셨구나. 사형소들도 사랑을 원한다. 저는 뭔가 진짜 사랑하는 사람이면 아침에 일어났을 때 그 사람의 입냄새조차도 사랑을 할 수 있다라는 얘기가 있잖아요. 그래서 프로그램 이름이 너의 공복은 이라고 딱 접근을 해서 공복에 아침에 일어났을 때 그 입냄새로도 사랑을 할 수 있는 트름을 너의 공복은? 너의 공복은 어떤 걸 공부 좋아하는 거예요? 너의 레퍼런스를 어디서 가지고? 너의 이름은이라는 제가 좋아하는 영화에서 신카이 마코토. 네, 했는데 일단은 뭐 이것도 후보 중에 하나다라는 눈을 너무 부릅뜨지 않으셔도 괜찮아요. 아니 흐름이 갑자기 뒤틀려 버리니까 이게 저는 그런 매력이라고 생각을 일단은 잠깐 한번 시공간을 뒤틀었으니까 다음 분이 한번 저 같은 경우는 아무래도 이제 이 연애 프로그램은 서로 간에 신뢰가 중요한 건데 신뢰가 중요한 이유는 서로 믿기가 힘들어서예요. 그래서 저는 그 이제 불신지옥이라고 그러니까 믿지 못했을 때 지옥을 간다라는 말이 있잖아요. 네, 그래서 이 연애 서바이벌에서 나를 믿지 못했을 때 이제 지옥으로 떠나는 그런 불신지옥 어떤지. 그럼 대상자가 누군가요? 혹시? 일단은 저희 그
목사님이 솔로 지옥이 아니라 불신 지옥이라고? 야, 제목부터. 불신지옥은 서울역에서 저는 몇 번 뵌 거 같아요. 그분도 참가자분들이세요. 참가자분들이. 그분도 참가자분들이 실질적인 분들 뭐. 큰 폰보들을 왜 등에 메고 지금 다니시던데? 홍보 중이세요. 이 넷플릭스에 시작이 나올 됐구나. 건데 그런 거 어떨까요? 이제 연애를 하면은 사실 대화가 제일 중요한데 여러 대화 코드 중에서 이제 정치색이 다른 여성과 남성을 그럴 수 있어요. 모아서 여야 시그널. 여야 시그널. 그래서 괜찮다. 정치색은 완전 극저와 극으로 다르지만 이분들이 어떻게 사랑을 나눌 수 있을까? 다른 건 다 맞게 나누는 거예요. 뭐 MBTI건 취미건 다 비슷한데 정치색만 다르게. 재밌겠다. 재밌겠다. 나는 되려 프로그램 만든다면 여기에 한 표다. 재밌겠다. 그러면 요즘 약간 그 국민 대통합도 이룰 수 있죠. 사랑으로. 젊음으로 사랑한다. 여기서 조금 착안을 했는데 여야 시그널 그 남자분들 생활하시는 분들 꽤 있잖아요. 조직 생활하시는 분들. 네. 뭐 식구라고 부르고 서로. 근데 여성분들 중에도 그런 류의 일에 좀 종사하시는 분들이 있어서 아예 이런 분들 합숙을 좀 하면서 이렇게 얘기를 나눠보자 해서 하트 식구널로. 하트 식구들. 하트 식구들. 오. 근데 저도 이제 생각을 해봤을 때 사실 주변인들 친구들의 연애는 많이 보지만 진짜 똑똑한 사람들의 연애를 제가 본 적은 없거든요. 진짜 뭐 하버드생이라든지 옥스퍼드생 아니면 초엘리트들 그들의 연애를 보는 거죠. 항상 최선의 선택만 할까? 항상 현명한 선택만 할까? 재밌겠다. 네, 그래서 나는 솔로몬이라고 보는 거죠. 항상 이 사람들은 최선의 선택을 할까? 한 아이를 이제 영호 씨 뭔가 좀 급해지신 것 같아요. 조금 급한 게 저도 방금 기획을 마무리 하나 했는데 공복은요? 네, 너의 공모를 저도 기획을 하나 사랑을 하지만 사랑은 사실 어떻게 보면 이 사람에게 내가 중독되는 거잖아. 그죠. 근데 또 그만큼 중독을 끊기 어려운 게 어떤 도박 그런 거기 때문에 도박판을 버려놓고 거기서 사랑에 집중할 수 있을지 아니면 도박에 집중할지. 그래서 제목은 이제 화투 치고 놀자. 치고 놀자. 화투 치고 놀자. 야, 이렇게 가면 이제 우리가 생각할 게 많아져서 조금 어려워지기 때문에 좀 이게 너무 높아지니까 제가 봤을 때는 이제 좀 사랑이 빨리 식는 스타일의 사람들을 다 모아가지고 짱 말고 찌으로 해가지고 금방 끝나는 스타일이 있잖아요. 왜냐면 저도 그런 쪽으로는 좀 약간 좀 공감대가 있기 때문에 금사빠. 나는 원치 않은데 사랑이 빨리 끝나버리는 친구들이 있어요. 금사빠 몇 상승을 해서 했잖아요. 시작했다면서. 했죠. 길게 하고 싶은 사람 이제 쭉을 하면 돼. 쭉을 하면 돼. 쭉 가고 싶어요. 네, 찌개에서 쭉으로 가는 과정을 한번 우리가 해보겠습니다. 야, 또 연애 프로그램이 진짜 우리나라에 많긴 했다. 근데 이런 막 뭔가 지금 어쨌든 단타 치는 분위기가 되긴 했는데 이런 거 말고 저는 진짜 머릿속으로 생각했던 게 하나 있긴 해요. 그런 거 봐야 돼. 왜냐면은 이제 어떤 사람의 X들을 쫙 모아놓고 다시 한번 이들과 데이트하면서 마지막 최종 선택을 하는 그런 프로그램을 생각해봤어요. 이성들을 많이 만나봤을 텐데 그 사람들을 다 한 군데 모으는 거지. 그래가지고 이제 그 한 방에서 같이 합숙을 하면서 이제 막 서로 질투도 하고 나한테 더 잘해주네, 쟤한테 더 못해주네, 막 이런 것들을 좀 보고 싶은 거죠. 뭐 이름 시바이 칠라는 건 아니고요. 네, 진짜 이런 걸 좀 생각해봤어요. 제목은 XXX들. 그래서 뭔가 살짝 욕처럼 보이기도 하고. 실제 생각을 한 거구나. 네, 전 진짜로. 네. 근데 나는 지금 너무 주목하는 게 인간들의 사랑에만 너무 주목하는 것 같아. 네. 그렇죠. 동물들 한계가 있고 지구는 우리가 동물들, 식물들, 인간이 같이 쓰는 네. 그냥 가정집이야. 그런데 내셔널 지오그래픽에 다 있는 건. 근데 그거를 아예 기획을 하고 싶은 게 이번에 제가 여행 가가지고 돌고래를 봤어요. 돌고래가 배 바로 옆에 지나가는데 이게 영물이래. 이거 볼 수가 없는 걸 내가 본 거야. 대우를 끌고 온 거야. 그래서 돌핀이지만 괜찮아. 돌핀 자. 돌핀들지? 돌핀 아니 고래들만의 사랑 얘기인가요? 아니면 아니면은 식물들도 괜찮은데. 식물들. 나의 라임 오렌지나무 이런 거 보면은 식물들도 다 생각하거든. 맞아. 특히나 우리나라 소나무 유명하니까 소나무끼리 어떤 교잡해가지고 얼마나 소나무끼리 잘할까. 나는 솔. 솔방울을 누가 가장 빨리 맺히느냐. 누가 제일 솔방울을 찍 쌀지. 솔방울이
그 어떤 그런 부분이에요. 그지. 아 근데 우리 영우 씨 아니 얘기를 하면은 아니 같이 좀 껴대다가 이제 또 리액션도 하면서 이제 좀 했으면 좋겠는데 너무 내 생각만 하고 갑자기 또 마이크 제가 좀 기획을 하는 스타일이라서 이런 그런데 친구들이랑 대화하면은 막 얘기를 하는데 안 듣고 계속 자기 다음만 할말 생각하는 친구들이 나 혼자 벽에다 대고 얘기하는 것 같잖아요. 근데 사실 연애라는 거는 사랑을 하는 어떤 따뜻한 모습의 어떤 겉면과는 달리 생각보다 조금 어떤 서로 싸우고 조금 이제 서로 삐지는 상황들도 있기 때문에 그래서 기획을 해봤는데 삐지컬 아시아 로 한번 삐지컬 아시아 피지컬 아시아. 너의 새 코너구나, 새 코너. 너 개탄스럽다고 지금. 지금 너의 공부에 이어서 파일럿으로 지금 기획을 하고 있는 거고 아예 이제 다른 그 연애 프로그램 꺾기가 아니라 다른 데서 갖고 오기를 또 시작하신 거예요. 네, 저는 아예 다른 데서 가지고 오기 아니, 나 같은 경우는 이름을 떠나서 그냥 이제 우리가 어떻게 보면 젊은 사람들의 연애 프로그램 위주로 돼 있잖아요. 어떻게 보면 나는 솔로들도 약간 좀 나이대가 은근히 많지 않아요. 근데 우리는 지금 나이대가 많이 고령화 사회가 되면서 나이가 좀 있는 분들의 사랑을 또 보기를 원할 수 있단 말이에요. 그래서 이제 각자의 삶에서 있던 뭐 유부녀든 아니면 솔로시든 뭐 이런 분들이 같이 이제 한 50대 60대 분들이 등산을 하면서 같이 만나가지고 끝나고 회식하고 술 먹고 짝지어가지고 사랑 나누고 뭐 이런 거를 새로 약간 한나라 선배처럼. 기획해보면 어떨까. 그런 것도 괜찮네. 괜찮네. 제목을 어떤 건가요? 등산의 목적 불륜하는 씨발년들. 좋게 포장하려는 거 아니었어? 그냥 근데 새로운 불륜 논년들. 불륜 연놈들. 이게 어쩔 수 없어. 영우가 지금 꺾기가 한참 들어가서 2 이상 가져야 돼. 세번 가서. 이런 거 어때요? 그 요즘 연애 프로그램 중에도 성소수자 연애하는 거 나오고. 좋아요. 근데 보면은 너무 전형적이더라고. 이제 게이분들 중에서도 애견적인 게이분들도 있고 좀 테토 게이들도 있어요. 그럼 그런 있지. 분들 잘 안 나오더라고. 약간 우리 크리에이터 중에 이제 모이나 그런 친구가 그런 거 만들잖아요. 뭐 혁두 하면서 약간 그 남자끼리 브로맨스도 하고 하잖아요. 네. 그런 사람들끼리 한번 모으는 거 좋은 거 같아서 혁두 씨 군영. 혁두 씨 구경 저 또 그런 생각을 또 한번 해봤어요. 이제 어쨌든 연애 프로그램을 보다 보면은 가장 기사가 많이 뜨고 가장 주목을 받는 거는 결국엔 빌런이에요. 그래서 맞아. 애초에 사회의 빌런들을 다 여기저기서 모아놓고 연애를 한번 시켜보는 거죠. 제목은 뭐 불량연애 뭐 이런 걸로 해도 좋을 것 같고. 있잖아. 예? 있잖아. 아, 전 처음 들어봤는데. 만들었어요. 일본에서 만들었어요. 아, 그래요? 일본에서? 영우 씨 뭐 근데 듣다 보니까 사랑이 되게 많은 종류가 있잖아요, 그렇죠? 근데 이제 뭐 연인과의 사랑, 동물과의 사랑도 중요하지만 사실 저는 부모님과의 사랑이 좀 중요하다고 생각을 합니다. 부모님을 어떻게 사랑하는지. 시작이 지금 연애 프로그램인데. 아니 근데 연애는 사랑이고 사랑은 이제 모두랑 하는 거. 동물도 연애. 난 동물의 연애를 얘기한 건데 지금 자식과 부모님 간의 연애를 얘기한 거야. 너무 센 거 아니냐? 아 이것도 파일럿으로 말씀드려서 파일럿이어서 파일럿이 이제 잘 안 될 수 있어. 누가 어떤 부모님이 자녀를 더욱더 사랑하는지에 대한 프로그램에서 너의 부모는이라고 한번 이것도 파일럿으로 기획을 해보는 감이 거예요. 아예 다르긴 한데. 근데 저 가볍게 하고 있습니다. 저 사랑은 일단은 사랑과 질투와 어떤 뭐 모든 감정을 느낄 수 있는 공간이잖아요. 그래서 저는 그 뭐랄까 물리적으로 굉장히 그 튼튼한 친구들을 모아가지고 한 곳에 떨어뜨려 놉니다. 성 같은 데. 그래서 사랑하면서 그 섬은 되게 바쁘다. 그 점은 그 다음 시즌에 가는 거죠. 일단 건강한 남녀들이 모여서 사랑도 하고 질투도 하고 싸움도 하고 패기도 하고 격투도 하고 뭘 패? 결국은 연애 상금을 10억 정도 걸어서 파이트 머니. 1등 하는 사람이 완성하는 느낌에서 완성연애 1등만 완성한다. 완성연애. 저는 그 많은 그 연인들, 뭐 부부들이 헤어지는 이유 중에 하나가 뭐 성격 차이도 있고, 뭐 금전적 문제도 있고. 근데 중요한 게 잠자리 문제도 있어요. 그래서 헤어진 분들의 어떤 그것만을 주로 다루는 잠자리 문제만 좀 다루는 너무
그 사람의 그 잠자리가 좀 별로였던 거를 나 속 시원하게 얘기하고 좀 고쳐보자. 미운 우리 색. 그런 식으로 알아요? 아니, 이런 문제 괜찮을 것 같아. 요즘 이제 연애 프로그램 하면은 너무 짧어. 2박 3일, 3박 4일 하는데 무기한으로 두는 거야. 무기한으로 두고 언제 그 사람들이 1등에서 나갈 수 있냐. 눈이 맞아서 실제로 아이를 만들어서 아이를 낳으면 그때 이제 지옥도를 탈출할 수 있는 거야. 제목은 이제 낳는 솔로. 낳는 솔로. 먼저 낳는 솔로. 낳는 솔로. 근데 저희가 지금 이걸 회의하려는 거는 지금 매면매에서 나왔던 이런 게임과 연애 프로그램을 전 접목하면 어떨까라는 생각이 들어요. 오늘 우리가 저번 화도 그렇고 똥꼬에서 똥꼬로 이제 무언가를 연결하고 하면서 정장이고 똥꼬 얘기하니까 이상하다. 교감이 있었단 말이에요. 그래서 사실 여성분들과의 이런 교감도 필요할 것 같아서 하트 시그널 말고 하트 애널. 너무 야한데요? 아, 하트 에그널. 에그요? 아, 근데 이게 서로 통한다니까요, 찌릿하게. 자, 저는 이제 우리나라 연애 프로그램이 너무 많은 것 같아요. 그래서 세계로 진출해야 되는데 중국 시장을 좀 겨냥하고 싶어서 연애가 중과이. 쫑과이? 연애와 쫑과이? 연애가 중과이. 연애가 쫑거른. 나 진짜 내가 생각했던 괜찮은 연애 프로그램 말해도 되나? 지금 결이 이상해진 것 같은데 내가 옛날부터 생각했던 연애 프로그램 있어요. 뭐냐면은 항상 궁금했거든. 이제 재밌는 남자가 좋다 그러잖아. 근데 그만큼 잘생긴 남자가 좋단 말이야. 그래서 6대6으로 하는데 남자는 3명은 잘생긴 남자. 근데 진짜 재미없어야 돼요. 잘생긴데 재미 아예 없는 사람들 있잖아. 그런 사람 3명인데 영웅. 약간 외모는 조금 떨어지지만 진짜 재밌는 사람. 뭐 훈이 형이라든지. 아, 근데 그런 사람 3명. 나는 중간파. 진짜 재밌는 사람 3명에서 그렇게 남자 6명이고 여자분들은 되게 예쁘지만 되게 시크하신 분 3명이랑 어떤 좀 평균적인 외모인데 리액션이 너무 좋으신 분 3명. 아, 근데 밸런스가 맞다. 그래. 그렇게 한번 6명이 붙으면 어떻게 이루어질까 너무 궁금해. 근데 저는 예상을 해보건데 그렇게 만약에 하면 웃긴 사람 3명이랑 리액션 좋은 사람 3명은 행복하게 나갈 것 같고 나머지 잘생긴 남자 3명, 시크한 여자 3명 시크하게 집에 돌아가실 것 같아요. 맞아. 아무것도 없이. 이게 얼굴만 믿고 까불면 안 돼요. 누가 까불었는데요? 그러니까 뭐 간혹 있어. 까불었어요, 같아? 아니 누가 까불 있어요. 뭐 자기가 얼굴 잘생기면은 우리 같이 재미난 사람들을 이길 수 있을 거라고 생각하는 사람들 있어요. 우리 같이 재미난 사람들이래. 근데 솔직하게 말해서 진짜 조금 뭐 초반 1시간 정도는 지죠 당연히. 그 사람만 보이죠. 근데 나는 걔 맞듯이 맞아. 그동안. 맞아. 근데 이게 만약에 펜션에 이렇게 1박 2일 동안 와서 합류해가지고 얘기하잖아요. 결국은 안 보입니다. 맞아. 근데 중요한 건 뭔지 알아요? 최종 선택은 잘생긴 사람한테. 그럴 수 있어. 아, 근데 그래서 코를 계속 찔러줘야 돼요. 아주 정신을 못 차리게끔 만들어줘야 된단 말이야. 맞아. 막 웃겨주다가 스윗하게 뭐 하나 챙겨주고 막 온탕과 냉탕을 왔다 갔다 하다 보면은 어느 순간 빠져들게 돼요. 진짜 웃기는 사람 패션이다, 형, 지금. 아니 왜 나만 진짜 웃기는 사람 패션이야. 그러니까. 이건 원로 개인 같아. 나 이거 내가 되게 좋아하는 아니 옷인데. 뭔가 이 중에서 제일 뭔가 좀 대충 입고 온 것 같아. 본인 옷이에요? 아 이거 제가 아끼는 정장입니다. 예. 본인할 때. 저희 결론이 안 나네요 이게 지금 연애 프로그램. 근데 우리가 이미 아이디어가 수백 가지가 나왔기 때문에 이거 사실 이거 지금 이거 갖다가 이 PD님들 갑자기 넷플릭스에서 만들면 아주 꿀밤 때리라고 막 지금까지 갈 거야. 진짜 아니 근데 나중에 찍하게만 해봐라. 진짜로 아니 우리가 냈던 아이디어 중에 하나를 만약에 하시면 출처는 밝혀주셔야 돼요. 그리고 매면매에서 가져왔다. 우리 아이디어를. 패널로 앉혀주거나 참가자로 앉혀주거나 해줘요. 덱스 대신 너를 덱시 대신 덱시 대신
덱시. 아니 덱시 누군데요? 덱시 할때 덱시. 아니 절지는 계속 절긴 한데 순발력만 느네 계속. 엄청 좋아졌어 순발력이. 아 젊은 덱시 시 대신에. 덱시 대신에 제가 나가겠다. 아무튼 저희 그 매일매 팟캐스트가 재밌네요. 네. 저희가 모여서 얘기하니까 재밌고 영우 씨가 오늘 했던 얘기가 기억이 거의 안 나서 다음 시간에 한번 또 큰 활약 또 기대하도록 하겠습니다. 그럼요. 저는 계속 기획하는 거 좋아하니까 많은 것좀 말씀. 그러니까 잘하는 것과 좋아하는 건 다르다라는 이야기 아시나요? 지금 처음 들어보긴 했어요. 새기세요. 새기겠습니다.